একটা খবর আসলো রে বেটা। হ্যাঁ। বাক্কা ঘুরিলাম ফিরিলাম, কুনু একটা মানে মানুষও পাই না। হ্যাঁ। আর এমন এক সময় একটা খবর পাইলাম, মানে তোর গেছে দিলে আমার খবরও খুব জয়। আমারে ছাড়া তুমি কারে খবর দিবায়? হ্যাঁ? আমারে ছাড়া তুমি আর দেশো মানুষ আছো নি? পাইছলাম এগু। হ্যাঁ। এই হালার গু ঠেং নাই তো আটিয়া যাইতে পারে না। আমারও তো আধা সাদা আছে রে বু। তোর ইখান তো এখান আছে তো, এখান অবশ্য তো ভর দে রে। হ্যাঁ। তে ওখান দিয়েও মারতে পারবে। হ্যাঁ, কও খবর কিতা? এখন আমার একটা মেয়ে আসলো। হ্যাঁ। মেয়েটা এখন নিজর গেছে গপ করছে না, মানে বাইরে এক লাইনর এক মানষর গেছে গপ করি আনসারটা আমার খানো আইছে। হ্যাঁ। এখন ও আনসারর লাগি এখন তোর গেছে দিয়া। হ্যাঁ। এখন এই ফুড়ি গু বিয়াল্লা কইছে। তো তাই কইছে একটা জিনিসর আনসার যে দিতে পারবো। হ্যাঁ। মানে তার লগে মানে আমার ফুড়ি বিয়া অইবো। ঠিক আছে, ঠিক আছে। তে তুই লগু এলাকাত জানাই দে। অইবো, ঠিক আছে, আমি তো জানানি। আজকেও বাইর অইতাম নি। অইলে তো ভালা, আসলে সময় কম। এর যেন আনসার এগু, ইগু কিতা জিনিস? জঙ্গলে বেটা, আমার কুটর দেবো হারাই সব বাক্কা কয় পর্দার তলে হামাই গেছে, বাখরি আমি। ও দেখ রে, অগুর আনসার যে দিতে পারবো। ইগু কিতা তো, ইগু তো আমি চিনলাম না। তে তুই গিয়া জানাইস, মানুষ আইলে আমি তো অগুর আনসার দিবা, তো বাদে দেখা যাইবো এগুলো। তুই বারে এলাকাত জানাইয়া তে আমি যাইয়া কিতা, ইগু নিতাম না নি আমি? না, না, এগু দিলে বেটা কই দিবা মানষে। আনন্দ সংবাদ, আনন্দ সংবাদ। আমাদের চেয়ারম্যানের মেয়ের বিবাহ হবে, একটি আনসার যে দিতে পারবে তার সঙ্গে ওনার মেয়েকে বিয়ে দিবেন। কিতা অইবো, আমরা বিয়া করতাম পারবো নি? তুই আবার বিয়া করতে নি রে বেটা, ইখান তো আমি জানি না, অত হুরু হুরু তো আমি জানি আইবা। বইস তোরা, চিন্তা করিস না, আমি আইয়ার। আমি তো মনে করি তুই প্রশ্নর উত্তর দিতে পারবে কি না জানি না, কিন্তু তুই চায়া চুইয়া ঠিক মতো লাগাস নি? চায়া চুইয়া আছে নি ভিতরে? না। তে অইতো না, উপযুক্ত মানুষ লাগে। বাদ দে, আরো 2 বছর বাদে তুই নমিনেশন দিবে। রাগ করিস না রে বা, বিয়া করবে বেটা, করবে, বালা বউ পাইবে, চিন্তা করিস না। তোমার ফুড়ির প্রশ্ন দিছায় আমারে, আমি আনসার দিতাম। দেখতে করি আইছি। হ্যাঁ। ওই দেখ। অগু নি আনসার? হয়। এগু তো ডিম দেওয়া যায়, এগু তো মনে হয় মুরগে আসে ফাড়িছে না, এগু মনে হয় বলদে ফাড়ি দিছে। কিতা কইতা কে ফাড়িছে, এগু তো আনসার মিলানির লগে বুঝা যায় এগু কে ফাড়িছে। আমার আনসার এগু আইছে। আইছে না? না, তুমি যাও ভাই। ইটা আপনার বিষয়ে একটু শুনলাম ইটা। ঠিক আছে, এগু তো সংবাদ দেবো হইছে না। এখন অগুর আনসার মানে যে দিতে পারবা, মানে তার লগে আমার ফুড়ি বিয়া দিই। দেখতে দেখো তো আসল উত্তর দিন। তা হইতে দেখো স্যার। ডিম তো ডিম, কিন্তু এগু আর অগুর আনসার আরো এখান কিতা? আছে তো এগুর আনসার। এগুর আনসার কিতা অইবো? এগুর আনসার কিতা অইবো? এগু আরো কিতা জিনিস? এগু তো ডিম আমরা দেখতে দেখি, আর এগু আত্তি গুড়া কোনো জিনিস না, বুঝলাম না। এগু আইছে কি করতে? কোম্পানি এগু তো আত্তি ফাড়াইছে নি, আত্তি মানষে আগে জমানা কইতে আত্তি ডিম ফাড়ে, মনে হয় আত্তি ডিম নি নাকি? ওগু আনসার নি নাকি? না, লাগে লড়েন না তো। হ্যাঁ? লড়িলে তো আত্তির লগে বইলো। তে আর কিতা নো হালে ওগুর আনসার, ওগুর আনসার আর কিতা? আনসার আবার রইছে ঘরে। আছে নি আরেক কিতা? আছে। তে কিতা করতাম? যাও, বা ঘুরিয়ে গেছো, আর পয়সা আইতাম আছে। তো বাক্কা আছে একটা, আমি তো জানাইয়া দিই। জানানি ওইবার হচ্ছে সরকার, যে আনসারে যদি বয় না, তো আমি কুটুমলাও করতাম। আমরারে কও না, ওগু পারলে তো আমরাও দেখলাম অনে। ও, ওগুতার আনসার যে কইতে পারবা। এগু তো ডিম। না, এগুর আনসার পিছনে আছে। এগুর আরো আনসার আরো কিতা আছে নি? ওই আছে, আছে। এগ নি, এগ নি? না, না, এগ না, এগু আরো আছে। আরো আছে নি? এগুর আনসার আছে। তুমি পারলে আরো মানুষের কইও কিছু। এগুর আনসার পাইলে তো আনসার বইছে না তো। আচ্ছা, আচ্ছা, ঠিক আছে। আমিও তানো লাগাল বাবা তাইছি। তানো লাগাল হয়। দেশর অবস্থা দেখরে নি কিতা, রাজার হুড়ি বিয়া করে না ইজ্জত বেটা। এখন বিয়া করবার সময় আইছে তো বিয়া করা লাগবে। বিয়া করা, ও দেশে নি? ও। নাকে নুকে হেনেস মেনেস, ও দেখো কাপড় গন্ধ করে আলা, আর ইগু বিয়া বলে বিয়া করতো। বিয়া আমি বিয়া করতাম। না গেলে মানতে নায়? না। করিলতে বিয়া এখন? ও। আর আগে বিয়া করছত নি? এখান করলাম, বেটি গেছে গি, আবার আর এখান করা লাগবে। তুই কম বয়সে বিয়া করলাই না, কিছু দাড়ি দুড়ি বাকি আনলে করলাই? আমার দাড়ি দুড়ি বাকি আনলে করছি। এখন আবার বিয়া করতায়? ও। আও দেখি যে বেটা অইলে বিয়া করো আইয়া, দেখি করো প্রশ্নর উত্তর। ও, হে আইছে, হেও বিয়া করতো, দেখি তার দেখাও জিনিস, কই, হক চাই কিতা? কিতা লাগে রে বা? আমার বিয়া করবার সময় আইছে, মানে আমি দেখাত আইছি বিয়া করতাম। আমার বিয়া শখ নেই। ও, ওগুর আনসার দিতে পারলে বিয়া করবো। তুমি ওগুর আনসার দিতে পারলে। তুমি ওগুর দেখালি না। কাম বলাইছে ও কি? তে অতদিন থাকি কেন আনলায়? আইলায় না। এই দুটা তো দেখা যায় ভুলি গেছে রে। ঠিক আছে, তুইও বিয়া করবে। তার লগেও দেওয়া লাগবো, লাইন তো এক লগে রান্ধিয়া তো খায়। হয়। তোর কাছে কইয়ার আমি। আমি সবার কাছে কইয়ার। ভিউয়ার। ডিম এগু তো পৃথিবীর মতো। আর পিয়াইজ এগু অইলো গি ফরত ফরত, মানে পৃথিবীর থাক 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 ওলান আছে। ও কারণে আর খাবাত গেলেও এক লগে পিয়াইজ ছাড়া ডিম রান্দা হয় না, আর ডিম ছাড়া পিয়াইজ রান্দা হয় না। তার উত্তর পুরা সঠিক অইছে। ই চেয়ারম্যানে তান পুড়ি তার লগে দেবাও লাগবো।